తిరుమల శ్రీవారి సాలకట్ల బ్రహ్మోత్సవాల్లో 7వ రోజు ఉదయం సూర్యప్రభ వాహన సేవలో టీటీడీ హిందూ ధార్మిక ప్రాజెక్టుల ఆధ్వర్యంలో నిర్వహించిన కళాబృందాల ప్రదర్శనలు భక్తులను మంత్రముగ్ధులను చేశాయి. ఆంధ్ర, తెలంగాణ, తమిళనాడు, కర్ణాటక, మహారాష్ట్ర రాష్ట్రాలకు చెందిన 10 కళా బృందాలలో 243 మంది కళాకారులు ప్రదర్శనలిచ్చారు. చిత్తూరుకు చెందిన ఎల్. వెంకటరమణ బృందం పిల్లనగ్రోవి కళా నైపుణ్యంతో అలరించారు. విశాఖపట్టణానికి చెందిన జి. రేవతి బృందం అష్టలక్ష్మి వేషధారణతో భక్తులను మంత్రముగ్ధులను చేశారు. విశాఖపట్టణానికి చెందిన మరో బృందం శ్రీదేవి కోలాటాలతో భక్తులను తన్మయపరిచారు. కర్ణాటకకు చెందిన దివ్యశ్రీ బృందం ఆధ్వర్యంలో దాస సంకీర్తన వైభవాన్ని చాటే కోలాట నృత్యాన్ని అద్భుతంగా ప్రదర్శించారు. అనన్య బృందం శ్రీవారి లీలా విశేషాలను తెలిపే నృత్య రూపకాన్ని ప్రదర్శించి భక్తులను అలరింపజేశారు. హేమలత బృందం నృత్య సమర్పణతో తమ భక్తిని చాటుకున్నారు. సంధ్యా బృందం శివతాండవ నృత్యంతో కనువిందు చేశారు. మహారాష్ట్రకు చెందిన ఎంజీ కత్తీకర్ బృందం యోగచాప్తో అబ్బురపరిచారు. తెలంగాణకు చెందిన లక్ష్మణ్ బృందం ఒగ్గుడోలుతో తమ కళా నైపుణ్యాన్ని చాటుకున్నారు. తమిళనాడుకు చెందిన ఎన్. శివప్రకాశ్ బృందం మయూర నృత్యంతో ఔరా అనిపించారు. శ్రీవారి సాలకట్ల బ్రహ్మోత్సవాల్లో 7వ రోజు రాత్రి చంద్రప్రభ వాహన సేవలో టీటీడీ హిందూ ధార్మిక ప్రాజెక్టుల ఆధ్వర్యంలో నిర్వహించిన కళా బృందాల ప్రదర్శనలు భక్తులను ఆకట్టుకున్నాయి. మొత్తం 11 కళా బృందాలలో 266 మంది కళాకారులు ప్రదర్శనలిచ్చారు. తిరుపతికి చెందిన శ్రీ వెంకటేశ్వర సంగీత నృత్య కళాశాల విద్యార్థులు సునీల్ కుమార్ బృందం ఆధ్వర్యంలో శ్రీకృష్ణ లీలలు అద్భుతమైన ఘట్టాన్ని ప్రదర్శించారు. కర్ణాటక రాష్ట్రం చిత్రదుర్గ ప్రాంతానికి చెందిన నందిని శివప్రసాద్ బృందం డోలు నృత్య రూపకాన్ని ప్రదర్శించి ప్రేక్షకులను ఆకట్టుకున్నారు. బెంగళూరుకు చెందిన అనన్య బృందం దాస సంకీర్తన నృత్యంతో కనువిందు చేశారు. ఒరిస్సా రాష్ట్రానికి చెందిన బుల్తీదాస్ బృందం రవీంద్రనాథ్ ఠాగూర్ రచించిన రచనకు బెంగాలీ నృత్యాన్ని ప్రదర్శించి భక్తులను అలరించారు. రాజమండ్రికి చెందిన ఎం. హేమలత బృందం అమ్మవారి నృత్య రూపకాన్ని ప్రదర్శించి భక్తులను విశేషంగా ఆకట్టుకున్నారు. బెంగళూరుకు చెందిన దివ్య బృందం సంపూర్ణ రామాయణ ఘట్టాలను ప్రదర్శించి భక్తిభావాన్ని పెంచారు. తిరుపతికి చెందిన డి.ఎం. శ్రీనివాసులు బృందం వివిధ దేవతా వేషధారణలతో ఆకట్టుకున్నారు. తిరుపతికి చెందిన డాక్టర్ మురళీకృష్ణ బృందం అష్టలక్ష్మి వేషధారణతో భక్తులను తన్మయపరిచారు. ఉత్తరప్రదేశ్ రాష్ట్రానికి చెందిన జ్ఞానరంజాన్ బృందం ఒడిస్సీ నృత్యంతో కనువిందు చేశారు. తమిళనాడు రాష్ట్రానికి చెందిన దాక్షాయణి రామచంద్రన్ బృందం తాండా నృత్యరూపకం ప్రదర్శించి కనువిందు చేశారు. తమిళనాడు రాష్ట్రానికి చెందిన యు. కళైరాసి తమ కోలాట నృత్యాలతో అలరించారు. టీటీడీ హిందూ ధార్మిక ప్రాజెక్టుల ప్రోగ్రామింగ్ ఆఫీసర్ శ్రీ రాజగోపాలరావు, హెచ్డిపిపి కార్యదర్శి శ్రీ శ్రీనివాసులు, దాస సాహిత్య ప్రాజెక్టు ప్రత్యేకాధికారి శ్రీ ఆనంద తీర్థాచార్యులు ఈ కార్యక్రమాలను పర్యవేక్షిస్తున్నారు.